ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަޔާއެކު ނަޖްމާ ބައްދަލުކޮށްލިން. މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ ފޮނިކަރުނަ ކުރިޔަށް ގެންދާނަން. ކުޑަކުޑަ އިރުކޮޅަކަށްޓަކާ ފަލްކީގެ ވިސްނުމާ ހަށިގަނޑު ގަނޑުވެއްޖެ. އެއްވެސް ހަރަކާތެއް ނެތޭ. އެއްވެސް އަޑެއް ނީވޭ ކަހަލައޭ. އެއްވެސް އެއްޗެއް ނުވިސްނޭ ކަހަލައޭ. އަދި ކުޑަވެސް ހަރަކާތެއް ނުގެނެވޭ ކަހަލައޭ. އޭނާ އިށީނދެ އިންތާނގާ ގަނޑުވެފާ އިނީއޭ. ހުރިހާ ގުނަވަންތަކެއް ހަރުކަށިވެފާ ވާގޮތުން އެއީ މަހާ ކަށިން ހެދިފާވާ އަންހެނެއް ބާވައޭވެސް ހިތަށް އަރާހާވޭ. އާފާޤް އެ ކޮޓަރިން ބާލިހެއް ނަގާގެން ބޭރަށް ނުކުމެއްޖެ. ބައެއްބައެއް ފަހަރަށް އިންސާނުން އެބައިމީހުން ހައިރާންވެ އަންތަރީސްވާ ފަދަ ބޮޑެތި ކަންތައްތަކާ ކުރިމަތިލާން ޖެހުމުން ބީރުވެ މަންމަން ވެދޭ. އެމީހުންގެ ހައިރާންކަމުގެ މައްޗަށް ޚުދު އެބައިމީހުން ފަނާވެދާން އުޅޭ ކަހަލައޭ. ގަންނަ ލަދުވެތިކަން ހައްދުފަހަނައަޅާ ހިނގާދޭ. ބައެއްފަހަރަށް ޢިއްޒަތުން ނަފްސް ގެއްލި ގޮސް އެކަމާ އެހެން މީހުންނަށް އަސަރު ކުރުވާވަރު ވެދޭ. މީގެ ކުރިންވެސް އޭނާގެ ޢިއްޒަތުން ނަފްސެއް ވޭ ބާވައޭ؟ ނުވަތަ މިފަދައިން އޭނާ ނިކަމެތިވެ ދެރަވުމަކީ ހަމަ އާދައިގެ ކަމެއް ބާވައޭ؟ ފަލްކީއަށް މިރެޔަކީ ހައިރާންކަމާ އަޖާބު ކަންތައްތައް ކުރިމަތިވާ ރެޔެކޭ. އަޅާ ކޮންމެ ފިޔަވަޅަކަށް އޭނާ ކުރިމަތިވަނީ ހައިރާން ކުރުވަނިވި ކަންތައްތަކެއް. ނަމަވެސް އެންމެ ފަހުން މި ހިނގި ކަންތައްތަކަކީ އޭނާގެ މުޅި ދިރިއުޅުމުގާ މިހާތަނަށް ކުރިމަތިވި އެންމެ ހިތްދަތި ކަންތަކެއް. އޭނާ އުޅުނީ ވައިގެ ތެރޭގާ އުދުހި އުދުހިއޭ. އޭނާ ދިރިއުޅެން ޖެހިފާ އޮތީ މާމެލާމެއްޔާ އުފާވެރިކަމުގެ ދުނިޔެއެއްގައޭ. އޭނާ އެދޭ ކޮންމެ ކަމެއް ހުންނާނީ ވޭވެއޭ. ހިތް އެދޭހާ ކަމެއް ކުރުން އެއީ އޭނާގެ އާދައެއް. ފަހަރެއްގާވެސް މަންމަ ނުވަތަ ބައްޕަ ނަމަވެސް ނުރުހުމުގެ ލޮލަކުން ބަލާލާފާވެސް ނުވޭ. އޭނާ ޒުވާންވީ ރަނާ ރިހީގެ އުނދޯލިތަކުގާ ހެއްލަ ހެއްލާ އިނދޭ. އަދި ޒުވާންކަން ލިބުނީވެސް ކިހާ ފުރިހަމަ ގޮތެއްގާ ހެއްޔޭ؟ ލޮލަށް ފެނިލާ ކޮންމެ މީހެއްގެ ހިތް އޭނާއަށް ހަދިޔާކޮށްލައޭ. ހިތްތަކަށް ތީރު ހެރުމާ އަނިޔާކުރުން އެއީ އޭނާގެ ހޮބީއެކޭ. އަސަރުކޮށްފާވާ މީހުން ލަދުގަންނުވާލުން އެއީ އޭނާގެ އާދައެކޭ. ނިކަމެތިންނާ މައްލަވަ ކުރުމަކީ އެއީ އޭނާ އަރާ ހުރި ރޮނގެކޭ. އަދި އެންމެ ބޮޑުކަމަކީ ފިރިހެނުންނަކީ މޮޔަ މަޚްލޫޤުންތަކެއްކަމުގާ އޭނާ ދެކޭ ކަމެއް. އޭނާއަށް އެނގިފާ އޮންނަނީ އަންހެނުންނާ އަދި ހަށިގަނޑު އެއީ ފިރިހެނުންގެ ބަލިފައެއްކަމުގައޭ. އެ ބަލިފައިގާ ހިފާގެން ފިރިހެނުންނަށް ބޭނުން ގޮތެއް ހެދިދާނެ ކަމުގާ އޭނާ ދެކޭ. ބޭނުން ކޮންމެ ވަރަކަށް އެނބުރިދާނެ. ބޭނުން ކޮންމެ ވަރަކަށް ގުދު ކުރެވިދާނެ. އަންހެނުންނަށް ޚުޝާމަދު ކުރުން ފިޔަވާ ފިރިހެނުންގެ ދިރިއުޅުމުގެ އެހެން މަޤްޞަދެއް ވޭ ބާވައޭ؟ ރީތި އަންހެނުން ވަނީ ހަމައެކަނި ފިރިހެނުން އަޅުކަން ކުރުވުމަށޭ. ބައެއް އަންހެނުން އެބައިމީހުންގެ ރީތިކަމުގެ ބާރުގާ އެކިއެކި ޤައުމުތަކާ ރަށްތައް ހަލާކުކޮށްފާވާ މަޝްހޫރު އަންހެނުންގެ ވާހަކަ އޭނާ ވަރަށް ގިނައިން ކިޔާ އުޅޭ. ފިލްމް ކްލިއޯޕެޓްރާ އޭނާ ވަރަށް ގިނަ ފަހަރު ބެލިއޭ. އެންމެ ފަހުން އޭނާގެ އެކުވެރި އަންހެން ކުދިން އޭނާ ދިމާޔަށް ކްލިއޯޕެޓްރާއޭ ވެސް ކިޔާ އުޅުނޭ. އޭނާ ވިސްނިފާ އޮތީ އަންހެނަކު މައާޝީ ރޮނގުން ކަން ފުރިހަމަވެފާ ވާނަމަ، އޭނާ ދުވަހަކުވެސް ފިރިހެނެއްގެ އަޅަކަށްވާން ނުޖެހޭނޭ ކަމުގައޭ. ފިރިހެނުންނަކީ މިފަދަ ބައެއްކަމުގާ ވާނަމަ، އެމީހުންނަކީ އަންހެނުންގެ ޒިންމާގާވާ ބައެކޭ. އެހެންކަމާއެކު، ބައްޕަގެ ހުރިހާ މުދަލެއްވަނީ އޭނާގެ ނަމުގައޭ. އޭނާޔަކީ މަހެއްގެ މައްޗަށް ވަރަށް މަތީ އާމްދަނީއެއް ލިބޭ މީހެކޭ. ގަހަނާޔާ ހެދުންފަދަ ތަކެތީގެ އަދަދެއް ނެތޭ. އޭނާގެ ހިތުގާ އެއްވެސް އެއްޗެއް ނުލިބުމުގެ ހިތާމައެއް ނެތޭ. ދެވަނަ ފަހަރަށް ބުނެލުމަކާ ނުލާ އެދޭހާ އެއްޗެއް ހުންނަނީ ލިބި ލިބިއޭ. ތެދެކޭ، ރުޅިގަދަކަން އެއީ އޭނާގާވާ ސިފައެކޭ. ކިރިޔާ ކަމެއް ދަތިވެލާގޮތެއްވިޔަސް ނުލާހިކު ގަދަޔަށް ރުޅި އާދޭ. ބައެއްފަހަރަށް ރުޅި ގަދަވެގެން ގޮސް އެއްޗެތި ހަލާކުކޮށް ވެސް ހަދޭ. ކޮންމެ ކަމެއް ފުރިހަމަ ވޭވޭ ހުރިކަމުގާ ވިޔަސް ކަމަކާ ނުލާވެސް ރުޅިއަންނަ ހިތްވޭ. އެހެންވީއިރު އާފާޤް އޭނާއާ ދިމާއަށް ނުބެލުމުން ދެން ކުރާނީ ކީއްބާވޭ؟ ރުޅިވެރިކަމުގާ އަލިފާންގަނޑުން އަންދާލާނީ ކާކުބާވޭ؟ އެކަމަކު، އާފާޤް ކަންތައް ކުރި ގޮތަކީ އޭނާޔާ ނުލާހިކު ބޮޑަށް ހިތާވާ ކަމަށް ހަދާގެން އުޅެފާ އޭނާ ސޭކުކޮށްލީއޭ. ޚުދު ތިމާގެ ދުނިން ތިމާ ޒަޚަމްވީއޭ. ޚުދު ތިމާ ދޫކޮށްލި ދުނި އައިސް ޖެހުނީ ތިމާގެ ކަންކައްޓަށޭ. ކުރިހާ ކަމެއް ކުރީ ޚުދު ތިމާގެ އެދުމުގެ މަތިންނޭ. އޭނާގެ ދިރިއުޅުމުގާ އެންމެ ފުރަތަމަ ފަހަރަށް ހުރިހާ ކަމެއް އެކޮޅުކޮޅުން ޖެހުނީއޭ. އެހެންވީއިރު އޭނާއަށް ކިތަންމެ ގަދަޔަށް ރުޅި އާދެވުނަސް އެވަރުވެސް ކުޑައޭ. މިއަދު އޭނާ ބޭނުންވަނީ މުޅި ގެ އެކޮޅުކޮޅުން ޖަހާލާށޭ. މުޅި ގެ ގަދަ ބޮމަކުން ގޮއްވާލާށޭ. ޒީނަތްތެރިވާ މޭޒު، ޑްރެސިން ޓޭބަލްގެ ބިއްލޫރިގަނޑު ކުދިކުދިކޮށްލާށޭ. ހުރިނަމަ ހުރި ގަހަނާއެއް މުށުތެރޭގާ ފިއްތާލާ ކުދިކުދިކޮށްލުމަށޭ. އާ ކާވެނީގެ ހެދުން ވީދާ ވިއްސި ވިހާލިކޮށްލުމަށޭ. އެނދުމަތީގާ ހުރިހާ މާތައް ފޮޅާ ޗިސްޗިސް ކުރުމަށޭ. ރޮއެ ހަޅޭއްލަވާ ގޭގެ އެންމެން ބިރުގަންނުވާލުމަށޭ. ކޮންމެ ފަދަ ކަމެއްވެސް އޭނާ ކޮށްފާނެ. ހީ ނުކުރާ ފަދަ ހަރަކާތްތައްވެސް އޭނާ ކޮށްފާ އެބަހުއްޓެ. އެކަމަކު، ނަމަވެސް ލިބުނު ހައިރާންކަމާ ވީ އަޖާބުގެ އަސަރު ކެނޑެމުން ދިޔުމާއެކު ހިތާމަޔާ ވޭނުގެ ވާތަކުން އޭނާ ބަނދެލާފިއެ. އޭނާޔާ މެދު ކަންތައް މިހިގީ ކިހިނަކުން ހެއްޔެ؟ އޭނާ ގިސްލަ ގިސްލާފާ ރޮއެ ރޮއެ ވަރުބަލިވެއްޖެ. މީހަކު ބަލަން ހުރިނަމަ ހިތްފަޅާގެން ދާހާވޭ. އެނދުގާވާ ބާލިސްތަކުގާ އޮޅުލަ އޮޅުލާފާ ރޮނީއޭ. ލޮލުން ފައިބާ ކަރުނަތައް ލޮލުގާ އަޅާފާވާ އަނދުނާ އެކުވެގެން އެނދުގާ އަޅާފާވާ ހުދު ބެޑްޝީޓްތައް ލައްގަނޑުތައް ޖައްސަމުން ދަނީއޭ. އެނދުމަތީގާ އަޅާފާވާ މާތައް އޭނާގެ މޫނު ދަށުވެ ޗިސްވަނީއޭ. ބައެއްފަހަރަށް ބާލިސްތަކުގާ މޫނު ޖަހާގެން އަނެއްބައިފަހަރު ބާލިސްތައް އަތްދަށުލާގެން އޮވެ އޭނާއަށް ރޮވުނު ވަރަކަށް ރޮނީއޭ. ބައެއްފަހަރު މީހުންނަށް ކަންތައް ދިމާވާ ގޮތުން ރުއިން ނޫން ދެން ކުރާނޭ އެހެން ކަމެއް ނުވިސްނޭ. ހިތުތެރޭގާ ތަފާތު ޚިޔާލުތައް އުފެއްދިކަމުގާ ވިޔަސް ކުރާނީ ކީއްކަމެއް ނުކުރާނީ ކީއްކަމެއް ވިސްނުމަކަށް ނުގެނެވޭ. ރުޅިއަންނާނީ ބާވޭ. ނުބައެއް ރަނގަޅެއް ނޭނގޭ. އިރާދަފުޅުގާ ހުރި ގޮތްބާވޭ. ފުރަތަމަ އަމިއްލަޔަށް ބުއި ބޮނޑިއެއްބާވޭ. ތިމާޔަށް ކުރެވުނު އަމަލުތަކުގެ ސަޒާ ބާވޭ. ނުވަތަ އަޖުމަ ބަލާލުމެއް ބާވޭ. މި ސަޒާ ލިބުން ހައްގު ބާވޭ. ނުވަތަ ނޫން ބާވޭ. މިއިން އެއްވެސް ގޮތަކަށް ނުވިސްނުނުނަމަ އިންސާނާޔަށް ރޮވޭނީއޭ. ކަރުނަޔަކީ އިންސާނާގެ ގޮތް ހުސްވި ކަމުގެ އެންމެ ފަހުގެ އަލާމާތެއް. އިންސާނާ އޭނާގެ ހަތިޔާރު ބަހައްޓާފިކަމުގާ ވަނީ ނަމަ، ނުވަތަ އަމިއްލަ ޖަޒްބާތުތަކުގެ އަސަރު އިޙްސާސް ކުރަން ނޭދޭ ނަމަ، ހިތްހަމަ ޖެހޭ ވަރަކަށް ރޯނީއޭ. މީހުން ބުނާ ގޮތުގާ ރުއިމަކީ ފިނޑިކަމެއް. އެހެންވީއިރު ހިތް ވަރުގަދަކަމަކީ ކޮބައިބާވޭ؟ ރުޅިވެރިކަމާ ދެކޮޅުވެރިކަމުގެ ޖަޒްބާތުތައް ކެކި އުތުރި އަރަން ފެށުމުން ވަރުގަދަ ތޫފާންތައް ހުއްޓުވާނީ ކިހިނަކުން ހެއްޔެ؟ އާދަމްގެ ދަރިޔާ އޭނާގެ އަމިއްލަޔަށް މެޔަށް ވަޅިހަރާލަން ނުކެރޭނަމަ، އެހެން މީހަކާ ދިމާކުރެވިދާނެ ހެއްޔެ؟ އެހެން ވީއިރު ކުރާނީ ކީއް ހެއްޔެ؟ އެންމެ ރަނގަޅު ގޮތަކީ ރުއިމެއް. މިފަދަ ހާލެއްގާ ރުއިމަކީ ވަރަށް ބޮޑު ހަމަޖެހުމެއް ލިބޭ ކަމެކޭ. މުޅި ދިރިއުޅުން އުފާވެރިކަމުގާ ދުއްވާލި އަދި މިރޭ ކަރުނަތައް އޮއްސަމުންދާ ފަލްކީއަށް ކަރުނަޔަކީ ކޯންޗެއްކަން މިރޭ އެނގިއްޖެ. ހިތްދަތިކަމަކީ ކޮބާކަން އެނގިއްޖެ. ހިތަށް އަސަރުކުރުމަކީ ކޮބާކަން އެނގިދާނެ. ހިތުގާ ވޭންއަޅަނީ ކޮން ގޮތަކަށްކަން އޮޅުންފިލާފާނެ. އެކަނިވެރިކަމުގެ ވޭނަކީ ކޮންފަދަ އެއްޗެއްކަން އެނގިދާނެ. ގޮތް ހުސްވުން އެއީ ކޮންކަހަލަ އެއްޗަކަށް ކިޔާ ނަމެއްކަން ވިސްނިދާނެ. ތިމާޔަށް ދިމާވާ ކަމަކުން މުދާވެރިކަމާ، ދަރަޖަޔާ އަދި ރީއްޗަކީވެސް އަޅުންނަށް ވެދާނެ. ހަތިޔާރު ބަހައްޓަން ޖެހިދާނެ. އެންމެ ހަރުކަށި، އެންމެ ވަރުގަދަ އެއްޗަކީ އިންސާނާއޭ. އިންސާނާ ކޮންމެފަދަ ކަމަކާ ކުރިމަތިލާން ޖެހުނަސް އެކަން ކުރެވޭނޭ ގޮތް ހޯދޭނެ. އެހާ ގިނަ ކަރުނަތަކެއް އައީ ކޮން ތާކުން ކަމެއްވެސް ނޭނގޭ. އަދިވެސް ހުސްވާކަށް ނޫޅޭ. މި ހުރިހާ ގަހަނާތަކުން ކުރެވުނީ ކޮން ކަމެއް ހެއްޔެ؟ މިއަދުގެ މުޅި މެންދުރު ފަސް އިސްތަށިގަނޑު ހެދުމަށް ދުއްވާލި ކަމުން ވީ ކީއް ހެއްޔެ؟ އާ ކައިވެނީގެ ރަން ހެދުމުގެ ނިމުމަކީ ކޮބައިބާވޭ؟ އޭނާއަށް ހިނގަން ޖެހިފާ އޮތް މަގުގާ ވަނީ ހުސް ކަރުނައެއް. އެ ކަރުނަތަކުން މިހާރު އައްސޭރިއެއް ނެތް ކޯރެއް ހެދެމުން ދަނީއޭ. އޭނާ ކޯރަށް ގެނބެމުން ދަނީއޭ. އިންސާނާ އެންމެ ފަހުން ކަރުނައިން ވެސް ވަރުދެރަކޮށްލޭ. އަމިއްލަޔަށް ގޮސް ވަރުބަލިވެދޭ. އޭނާގެ ގިސްލެވުން ކެނޑެމުން ގޮސް ކެނޑުނީ ކިހާ އިރެއް ވީ ފަހުން ކަމެއް ވެސް ނޭނގޭ. ނިދީގެ ބާރުން އޭނާގެ ރުއިމުގެ އަޑު ކެނޑުނީ ކިހާ އިރަކު ކަމެއް ނޭނގޭ. އާދަމްގެ ދަރިންނަކީ މޮޔަ ބަޔެކޭ. އަމިއްލަޔަށް ކެހިވެރިކަމަށް އެދޭ. ހަމަ އެފަދައިން ނިންޖަކީ ކޮންފަދަ އެއްޗެއް ހެއްޔެ؟ އެހާ މައުސޫމެއް، އެހާ އަނިޔާވެރިއެއް. ދަންޖައްސާ ވާގަނޑު ކަރުގާ އަޅުވާފާ އޮއްވާވެސް އަތުވެދާނެ. ކަށިކުނބުރު ވަލެއްގެ ތެރޭގާ އޮއްވާވެސް އަތުވެދާނެ. ކޮންމެ ގޮތެއްގާވެސް ބަދަލު ހޯދާނެ. ކޮންމެފަދަ ތަނެއްގާ އޮތްނަމަވެސް އޭގެ ވަރުގަދަ ހަގީގަތް ޤަބޫލު ކުރުވާނެ. ފަތިހު 4 ޖަހާ އެހާކަން ހާއިރެއް. އޭނާއަށް ފުރޮޅިލެވުނެ. ލެވިލެވި އޮތް ގިސް ނިދީގެ ތެރެއަށް ގެނބިގެން ދިޔައީއޭ. ނިންޖަކީ ކިހާ ރަނގަޅު އެއްޗެއް ހެއްޔެ؟ ހަމަ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގާ ކޮންމެ އެއްޗެއްގެ ފަރުދާ ވައްޓާލޭ. ޒަޚަމްތައް ފޮރުވާލޭ. ވޭނީ އަސަރުތައް ކަނޑުވާލޭ. އެތަނެއްގާ އަޑެއް ބަޑެއް ނެތް ދިމާޔަކަށް އިންސާނާ ގެންދުވޭ. އެތާނގާ ވޭނެއް އަޒާބެއް ނެތޭ. އާދަމްގެ ދަރިޔާ ގެއްލިދޭ. ވާނުވާއެއް ނޭނގި އޮވެދޭ. އަމިއްލަ އަމިއްލަޔަށް ބީރައްޓެހިވެދޭ. ހެނދުނު ހޭލެވުމާއެކު އެންމެ ފުރަތަމަ އޭނާއަށް ބަލާލެވުނީ ގަޑިއަށޭ. ހެނދުނު 10 ޖަހާފިއޭ. ދެން އޭނާގެ ނަޒަރު ހުއްޓުނީ އޭނާގެ އެނދުމައްޗަށޭ. އޭނާގެ ގަހަނާތަކަށޭ. އެ ގަހަނާތައް ވަނީ އެތަން މިތަނަށް ވިހުރުވިފައޭ. ދެން އޭނާ ލައިގެން އިން ރަތްކުލާގެ ހެދުމަށް ބަލާލިއޭ. ކުއްލިއަކަށް އޭނާއަށް ހަނދާންވީ ރެޔަކީ އޭނާގެ އާ ކައިވެނީގެ ރޭ ކަމުގެ. އެރޭ ފާއިތުވެގެން ދިޔައީއޭ. ކޮން ގޮތަކަށް ހެއްޔެ؟ އެކި ކަންތައް ވަކިވަކިން ހަނދާންވާން ފަށާފިއޭ. އޭނާ ފުރޮޅިލަން އުޅެ އެނބުރިއެއް ނުލެވުނެ. އެއްއަރިއަކަށް ނިދާފާ އޮވެ ވާޅުވީ ކަންނޭނގެ. އަތް އޮތީ މޫނު ދަށުގާ ކަމަށް ވުމާއެކު މޫނުމައްޗަށް ތަދުވޭ. އަތުކުރީގާ އޮތް ތަނޑުގަނޑު ރޭ ހަތަރުދަމު އޮތީ ކޮލުގާ ޖެހި ފިތި ބާރުވެފޭ. ނަމަވެސް އެކަމުގެ އިހްސާސް ވެސް ނުވޭ. ނަމަވެސް މިހާރު ހުރިހާ އިހްސާސްތަކެއް މަޑުމަޑުން ހޭލަން ފަށާފި. ފައި ތިރިކޮށްލާފާ ރަނގަޅަށް ބަލާލެވުމާއެކު އޭނާއަށް ތެޅިގަނެވުނެ. އޭނާ ދެވަނަ ފަހަރަށް ރަނގަޅަށް ބަލާލިއެ. އާފާގު ސޯފާގާ އިށީނދާގެން އެބައިނެ. ސާފް ތާހިރު ހެދުމެކެ. އޭނާ އިނީ ޑްރެސިން ގައުނެއް ލާގެންނެ. ތުނބުޅި ބާލާ ހަދާލީ ކަންނޭނގެ. އަނގާގާ ވަނީ ކަށިގަނޑު ޖަހާފައެ. އިނގިރޭސި ނޫހެއް ކުރިމަތީގާ ބާއްވާލާގެން ނޫހުގެ ތެރެޔަށް ގެއްލިފައެ. އާފާގު ފެނުމާއެކު ފަލްކީ ލޭ ހޫނުވާން ފަށާފިއެ. ރޭގަ އޭނަ ކަންތައް ކުރީ ކިހާ ބަދްއަޚްލާގީ ގޮތަކަށް. މޫނުމައްޗަށް ކުޅުގަނޑެއް ޖަހާފަ ތެދުވެގެން ގެޔަށްދާނީ ހިތަށް އަރާ. އާ، މިހާރު އޮންނާނެ ކޮން މަޖުބޫރެއް؟ ވާންވީގޮތް އޮތީ ވެ ނިމިފަ. އޭނާ ކުއްލިއަކަށް ތެދުވެއްޖެ. އާފާގް އިސްއުފުލާ އޭނާ ދިމާއަށް ބަލާލާފި. އެކަމަކު މާ ޚާއްޞަ ބެލުމަކުން ނޫނެ. ހަމަ އާދައިގެ ގޮތެއްގެ. ދެން ކަށިގަނޑު ތުންފަތުން ނައްޓާލާފާ ބުންޏެ. ރަނގަޅު ހެނދުނެއް މުހުތަރަމާ. ޖަވާބެއް ދިނުމުގެ ކުޑަވެސް ބޭނުމެއް އޮތްކަމުގައި ފަލްކީ ނުދެކޭ. އާފާގު އަލުން ކަށިގަނޑު ޖަހާލުމަށްފަހު ނޫސް ބަލަން ފަށާފިއެ. ފަލްކީ އޭނާގެ ބަރު ދެފައި މަޑުމަޑުން އަޅަމުން ހިނގާގެންފިއެ. އެވަގުތު ކޮންމެވެސް ގަހަނާއެއް ނެއްޓިގެން އައިސް އޭނާގެ ފައިމައްޗަށް ވެއްޓިއްޖެ. އެއްދިމާއަކުން މާތައް ފައިބާގަތެ. އަނެއްދިމާއަކުން ދޯޕައްޓާ އަނެއްދިމާއަކުން ހެދުން ތާށިވިއެ. މާތް ކަލާކޯ، މިއަދު ހަމަ އެއްވެސް ކަމެއް މަގޭ އަމިއްލަ އިޚްތިޔާރަކު ނުވޭ. އޭނާ ވިސްނާލިއެ. ހުރިހާ އެއްޗެއް އުކާލާފާ އޭނާ އަވަސް އަވަހަށް ޑްރެސިން ރޫމަށް ވަދެއްޖެ. އެ ހެދުންތައް ފެނިފާވެސް އޭނާ ގަންނަނީ ބިރެއް. ޑްރެސިން ރޫމަށް ވަންއިރު އޭނާގެ ފިނިފެންމަލް ކުލާގެ ރީތި އަގުބޮޑު ނައިޓީއާ ދިމާއަށް ބަލާލެވުނެ. އެ ނައިޓީ ލުމުގެ ނަސީބު އެރެއަކު އޭނާއަކަށް ނުލިބުނެ. އެ ހެދުމާ ގުޅޭގޮތުން ކިތައް ކިތައް ގޮތަށް ތަސައްވަރުކޮށްފާވޭ ހެއްޔެ؟ އޭނާ ހިތަށް އެރިއެ. އަލިފާން ޖަހާ ރޯކޮށްލަންވީ. ނަމަވެސް އޭނާ އެހެންނަކުން ނުހަދޭ. ލާގެން ހުރި ބަރު ހެދުން ބާލާފާ ނައިޓީ ލާފިއެ. ކިހާ ލުއިލުއި އަދި ކިހާ ގަޔަށް ފަސޭހަ. ދެން އޭނާ ވަނީ ފެންވަރާ ކޮޓަރިއަށެ. ލޯގަނޑުން ރަނގަޅަށް މޫނު ބަލާލިއެ. ރޮއެ ރޮއެ މޫނުމަތި ވަނީ ހިސާބަކަށް ފޮއްސި ފާޑު ޖަހާލާފައެ. އަތުކުރީގާ އޮތް ތަނޑުގަނޑު ޖެހިފާހުރި ދިމާ ހުރީ ވަރު ނަގާފައެ. ހީވަނީ ކޮންމެވެސް އެއްޗެއް ހަފާފާ ހުރި ތަނެއް ހެންނެ. އަތް ކާއްތަ ކާއްތާފާ އެ ނިޝާން ފޮހެލެވޭތޯ އުޅުނެ. ނަމަވެސް ހަށިގަނޑުގެ ނިޝާން އެހާ އަވަހަށް ފިލުވާލެވިދާނެ ބާވައެ. ފިނިފިނި ފެންތިކިތައް މޫނަށާ ލޮލަށް އަޅާލުމުން ވަރަށް ބޮޑު ހަމަޖެހުމެއް ލިބުނެ. ފެންވަރާ ކޮޓަރިންނެއް ނުނިކުންނާނަން. ރަނގަޅަށް ފެންވަރާލާނީ. ފެންވަރާލުމުން ވެސް އިތުރު ހަމަޖެހުމެއް ލިބިދާނެ ކަންނޭނގެ. ބޮލުގާވާ އުދާސްތައް ބޭރުވެދާނެ. އޭރު މިތާ ތެރޭގަ އިތުރު ވަގުތުކޮޅެއް ހޭދަވެގެންދާނެ. ރަނގަޅު ގޮތެއް. އަވަސް އަވަހަށް ޝަވަރުން ފެން ދޫކޮށްލާފި. ފިނިފެނާ ހޫނުފެން އެއްކޮށް އަންނަ ގޮތަށް ހަދާލާގެން އިށީނދެއްޖެ. މަޑުމަޑު ފެންތިކިތައް ކިހާ ހިތްގައިމު ހެއްޔެ؟ ފެންތިކިތައް އޭނާގެ ކޯތާފަތުގާ ޖެހެން ފެށުމުން އަދި އިތުރަށް ރޮވޭގޮތްވިއެ. އޭނާގެ ހިތް އެދެނީ ވީހާ އަވަހަކަށް މަންމަ ކާރިއަށް ދިޔުމަށެ. އަދި މަންމަގެ އުނގުގާ ބޯ އަޅާގެން އޮވެ ރޮއެ ރޮއެފާ އޭނާޔާ ދޭތެރޭ ކަންތައް ކުރި އަނިޔާވެރި ގޮތް ކިޔާދިނުމަށެ. ދެން ހިތަށް އެރީ އޭނާގެ އެކުވެރި އަންހެން ކުދިންގެ ގާތަށް ގޮސް ރޮއެ ހޭރި ފަލްކީގެ ދުވަސް ހިނގައްޖެ ވާހަކަ ކިޔާދިނުމަށެ. އުޑުން ހަމަބިމަށް ފައިބަނީއޭ. ނިކަމެތި އިންސާނަކު އޭނާގެ ފައިދަށުގާ ޗިސްޗިސް ކުރަނީއޭ. ތައުބާ! ކިހާ ބޮޑަކަށް ދާހިތްވޭ. މިގޭ ކޮންމެ އެއްޗެއް ފެންނަނީ ޒަހަރެއްގެ ގޮތުގަ. ބޭރުގޭ ސުންޕާ ކަލޭގެ އެބައިން. އޭނަ ދިމާއަށް ބަލާލާ ހިތްވެސް ނުވޭ. އަންހެނަކަށް މިއަށްވުރެ ވަކިން ބޮޑު ނިކަމެތިކަމެއް އޮންނާނެތަ؟ މީގެ ފަހުން އެންމެ ހިނދުކޮޅަކަށް އޭނައާއެކުގައި ނޫޅޭނެ. ނޫޅެވޭނެ. އެތަން އިރެއްވަންދެން އޭނާ ފެންވަރަން އިނެ. ހިތުގާ އަނދަމުންދާ އަލިފާންގަނޑުގެ ހޫނު ފެނުގެ ފިނިކަމުން ފިނިވޭވޭ ހުއްޓެ. އެ ކޮޓަރިން ނުކުމެ އަޅާނޭ ހެދުމެއްވެސް އޭނާއަކަށް ނުވިސްނުނެ. ހެދުންތައް އަދި ހުރީ އޭނާގެ ފޮށީގާ ބަންދުކޮށްފޭ. އެހެންކަމުން އޭނާ ހަމަ އެ ނައިޓީ ލާގެން މަތިން ބޯ ޑްރެސިން ގައުނެއް ލިޔެ. އޭނާ އާފާޤު ފެނުމުން ބިރުގަންނަނީ ކީއްވެގެން ބާވޭ؟ އިސްތަށިގަނޑު ތުވާލިން ރަނގަޅަށް ހިއްކާލުމަށްފަހު ނިދާ ކޮޓަރިއަށް އަތުވެއްޖެ. އާފާޤުގެ ކުރިމަތީގާ ޓްރޮލީއެއް ހުއްޓެ. އަދި ކުރިމަތީގާ ޔުނިފޯމްގާ ހުރި ވޭޓަރަކު ހުއްޓެ. މަޑުމަޑުން ގޮސް ޒީނަތްތެރިވާ މޭޒުގެ ކުރިމައްޗަށް ހުއްޓި ކުޑަ ކޯލްޑް ކްރީމްކޮޅެއް މޫނުގާ އުނގުޅާލިއެ. އެއަށްފަހު ރިހިމުއްގަނޑުދީ ފުނާނަގާ ބޯ އޮމާންކުރަން ފަށާފިއެ. ސާހިބު ކަމަނާއަށް ސައި ގެނެސްދީ. އާފާޤް ވޭޓަރަށް އޯޑަރު ކުރިއޭ. އެ އަޑު ފަލްކީއަށްވެސް އިވޭނެ. ނަމަވެސް އެނބުރި ބަލާވެސް ނުލޭ. ކުޑަކުޑަ ސައިފޮދެއްވެސް ބޯލާ ހިތެއް އޭނާ ނެތެ. ހިތް އެދޭހާވެސް ކަމަކީ މަންމަ ކާރިއަށް ދިޔުމެ. އޭނާ އެއްގޮތަކަށްވެސް އާފާޤާ ވާހަކަ ދައްކާކަށްވެސް ބޭނުމެއް ނުވޭ. ބޮލުގާ ފުނާ އެޅުމަށްފަހު އެނބުރި ބަލާލިއެ. އާފާޤް ސައިބޮނީއެ. އޭނާޔާ ދިމާޔަށް ބަލަހައްޓާގެން އިނދޭ. ތަންމަތި ފެނުމާއެކު އަނެއްކާ ފަލްކީއަށް ރޮވޭ ގޮތްވެއްޖެ. ހުރިހާ ގަހަނާތަކެއް އޮތީ ތަންމަތީގެ އެތަން މިތަނަށް ވިއްސި ވިހާލުވެފައެ. އެނދުގާވާ އެއްވެސް އިޙްސާސްވުމެއް ނުވާ ރޫތަށްވެސް އާފާޤްގެ ރަޙުމްކުޑަކަމާމެދު ހިތާމަ ކުރަނީއެ. އަހަންނަށް ހީވަނީ ވޭޓަރު އައުމުގެ ކުރިން ކަލޭގެ އަގުހުރި ގަހަނާތައް ތަންމަތިން ނެގިއްޔާ ރަނގަޅުވާނެހެން. އާފާޤް ހަމަޖެހިފާވާ ރާގެއްގާ ބުންޏެ. މި އަމުރަށް ކިޔަމަން ވާކަށް އޭނާ ބޭނުމެއް ނުވޭ. އެހެންނަމަވެސް އޭނާއަށް ޖެހުނީ ކިޔަމަން ވާށޭ. މަޑުމަޑުން ހިނގާފާ ގޮސް ހުރިހާ ގަހަނާތައް ހޮވާ އެއްތަން ކޮށްފިއެ. އެއާއެކު އެނދުމަތީގާ އޮތްހާ މާތައްވެސް ތަޅުންގަނޑުމައްޗަށް އަޅާލިއެ. ތަންމަތި ރަނގަޅަށް އެޅުމަށްފަހު ބެޑް ކަވަރު އަޅާފިއެ. އޭނާ މިހެން ހެދީ ކީއްވެ ބާވޭ؟ އަނެއްކާ ހަމަ އާފާޤް ދެކެ ބިރުން ބާވޭ؟ ނޫނެކޭ. އޭނާގެ ހިތުގާ އޭނާއަށް ނޭނގޭ އަސަރެއް އެބަ ހިނގޭ. އޭނާއަށް ހީވީ މި ތަންމައްޗަކީ މިތަނަށް ވަދެ ނުކުމެވާ ކޮންމެ މީހަކަށް ރޭގެ ވާހަކަ ކިޔާދޭނޭ އެއްޗެއް ކަމުގައި. އަދި ރޭގެ ވާހަކާގާ ވަނީ ހަމަ މުޅިންމެ އޭނާގެ ގިސްލުމެއް. އެ ތަންމަތި އޭނާ ފޮރުވީ އެހެން ވެގެންނޭ. ގަހަނާތައް ހިފާގެން އައިސް ޒީނަތްތެރިވާ މޭޒްގެ ވަތްގަނޑަށް ލާފިއެ. އެވަގުތު ވޭޓަރު އެހެން ޓްރޮލީއެއް ހިފާގެން އައިސް ކޮޓަރިއަށް ވަދެއްޖެ. ސާހިބު ކަމަނާއަށް ސައި ހަދާދީ. އާފާޤް ވޭޓަރަށް އެންގިއެ. ވޭޓަރު ވަރަށް ފާޑުވެރިކަމާއެކު ސައިތައްޓެއް ހަދާފާ ފަލްކީއަށް ދިއްކޮށްލިއެ. އާފާޤް ކުރިމަތީ އެހެން ސޯފާ ގޮނޑިއެއް ހުއްޓެ. ފަލްކީއަށް މަޖުބޫރުވީ އެ ގޮނޑީގާ އިށީނުމަށެ. މިވަގުތަކީ އިންކާރު ކުރެވޭނޭ ވަގުތެއް ނޫންކަން އޭނާއަށް އެނގުނެ. އެހެންކަމުން ސައިތަށީގާ ހިފާފާ ބޯން ފެށިއެ. އަރާހުރި ޖިންނިއެއްހެން ހަމަ ގުޑިވެސް ނުލާ ވޭޓަރު އެތާނގާ ހުއްޓެ. ސައިތަށި ހުސްވުމާއެކު އެހެން ބާވަތްތައް ކާރިކުރަން ފަށާފިއެ. އެހެން އެއްޗެއް ކާހިތެއް ނުމެ ނެތްމެ. ނަމަވެސް ދެބައިކުޅަ އެއްބައި ރޯފިލުވާފާ އޮތް ބިހަކާ ޓޯސްޓް ފޮއްޗެއް ކާލިއެ. ކަންތައް ހިނގަމުން މިދާގޮތުން އޭނާ އިނީ ރުޅިއައިސް ރަތްވެފައެ. މިކަހަލަ އާދަމްގެ ދަރިން ތިބެނީ ކިހާ ބޮޑަކަށް މަތިއޮމާންކޮށްގެން. އޭނާ ވިސްނާލިއެ. ވޭޓަރު މިތަނުން ގުޑިލިޔަވެސް ނުދީ އެހެރީ ބަހައްޓާފަ. އެއީވެސް ވާހަކަ ދައްކަން ފަށައިފާނެތީ. އަދި އަހަންނަށް ކާން މަޖުބޫރު ކުރުމަށްވެސް މެ. ކަލޭ ކީއްތަ ދެކޮޅު ނުހެދީ ފަލްކީ؟ ކޮންމެސް މީހަކު ސިއްރު ސިއްރުން އޭނާގެ ހިތުތެރޭގާ ބުނެލި ކަހަލައެ. މީ ކޮންފަދަ މަޖުބޫރު ކަމެއްބާ؟ ނޭނގެ. މިކަންތައްގަނޑުން ސަލާމަތްވެވޭނެ ގޮތެއްވެސް ނުވިސްނުނު. ކޮންމެއަކަސް އޭނާއަށް ޖެހުނީ ޒަހަރެއް ކާފަދައިން ކެއުމަށެ. އިސްއުފުލާލާފާ ބަލާލިއިރު 11 ޖަހާ 15 ހިނގާފި. ވާ، މިވެސް މިއޮއް ހެނދުނު ނާސްތާ ކުރާ ވަގުތުތަ؟ އެހެންނަމަވެސް އޭނާ ގޭގާވެސް އަބަދުމެ ތެދުވެވުނީ ދިހައިން 11 ޖަހާ އެހާކަންހާއިރުވެ. ނަމަވެސް މިހާ ދުވަސްވީއިރުވެސް ގޭގާ މީހަކު އޭނާ ހޭލައްވާ އަޑެއް ނީވޭ. އާފާޤް ތެދުވީ ކިހާއިރަކު ކަމެއްވެސް ނޭނގެ. ނިދީ ކޮންތާކުބާ؟ ދެން ތެދުވެގެން މި ކޮޓަރިން އައީ ކީއްކުރަންބާ؟ ވަރަށް މަކަރު މީހެއް. މިހާރުވެސް ކުރިމަތީގެ ނޫސް ބާއްވައިގެން އެ ކިޔަން އިންނައިރު ހީވަނީ މި ކޮޓަރީގެ ނޫސް ފިޔަވާ މުހިއްމު ހަމަ އެކައްޗެއްވެސް ނެތީހެން. މާތް ކަލާކޯ. މިހިރަ އަޅާލުން ކުޑަ ގޮތެއް. ޔާ ﷲ. ކުޑަދުވަހު މައިމީހާ ގާތުން ބުއި ކިރުފޮދު ހަނދާނަށް އަންނަވަރު އެތިފަހަރެއް މޫނުމަތީ ޖަހާފާނަމޭ ހިތަށް އަރާ. އޭނާ އިށީނދެ އިންއިރު ރުޅިގަނޑު ގަދަވެގެން އާދޭ. އެވަގުތު ބޭރުން އަޑުފައްގަނޑެއް އިވިއްޖެ. ދެން ބައިބައިގަނޑަށް އެތެރެޔަށް ވަންނަން ފަށާފިއެ. މީ ހައްތާވެސް އޭނާގެ ގޭންގުގެ އަންހެން ކުދިންނެ. އެންމެ ފަހުން އޭނާގެ މަންމަވެސް އަތުވެއްޖެ. މަންމަ ފެނުމާއެކު އޭނާއަށް ފުންމައިގެން ތެދުވެވުނެ. އޭނާގެ ހިތުގާ ޖެހުނެ. މަންމަގެ ކަރުގާ އެލިގަނެގެން އޮވެ ރޮވުނު ވަރަކަށް ރޯންވީއޭ ހިތަށް އެރިއެ. މިގޮތަށް އޭނާގެ ހިތަށް އެރި އެންމެ ފުރަތަމަ ފަހަރަކީ މިއެ. ދެން އޭނާ ހެދީ ހަމަ އެހެންނެ. މަންމަ ގައިގާ ބައްދާގަތުމަށްފަހު ރޯން ފަށާފިއެ. މާންނާ ދަރިން އޮޅުލަ އޮޅުލާފާ ރުއިން އެއީ މީގެ ކުރިން އޭނާ ހީކުރާ ގޮތުގާ ހެއްވާ ޑްރާމާއެކޭ. އެކަމަކު މަންމަޔަކީ ކީއްކުރަން ހުރި މީހެއްކަން އޭނާއަށް މިއަދު އިޙްސާސް ކުރެވިއްޖެ. އެހެނީ ހިތް އެދެނީ މަންމަގެ މޭގާ ބޯ އަޅާލާގެން އޮވެ ރުއިމަށޭ. މިގޮތަށް ރުއިމުން ކިހާބޮޑު ހަމަޖެހުމެއް ލިބޭ ހެއްޔެ؟ އޭނާ ގިއްސަ ގިއްސާފާ ރޮނީއޭ. މަންމަ އޭނާގެ ތެތް އިސްތަށިގަނޑުގާ ފިރުމަނީއޭ. ހުރިހާ އަންހެން ކުދިން އެއްފަހަރު އާފާގަށް، އަނެއްފަހަރު ފަލްކީއަށް، އަނެއްބައިފަހަރު މުޅި ކޮޓަރިއަށާ ތަންމައްޗަށް ބަލަބަލާ ތިއްބެ. ތަންމައްޗާ ދިމާއަށް ބަލާލާ ވަގުތު އެދިމާއަށް ބެލުން ހުއްޓާލެވޭ. ވަރަށް ހިތްގައިމު، ވަރަށް ރީތި ހުވަފެން ފެންނާނޭ ތަންމައްޗެކޭ. ފަލްކީ ރޮނީ ކީއްވެގެން ކަމެއް އެކަކަށްވެސް ނޭނގުނެ. ދެން ރުއިން ހުއްޓާލާ. މަންމަ ތާކު ބައިންދާ. އާފާގު ކޮޅަށް ތެދުވެ، ފަލްކީގެ އަތުގާ ހިފާ މަންމަޔާ ވަކިކޮށްލިއެ. ހީވަނީ އެއީ އޭނާޔަށް ފުރިހަމަ ހައްގު އޮތް ކަމެއް ހެންނެ. ފޮޅުވާލާފާނަމޭ ފަލްކީގެ ހިތަށް އެރިއެ. އެކަމަކު ރޭގާ ކަން ހިނގި ނިކަމެތި ގޮތް ހިތަށް އަރުވާލާފާ މަޑުމަޑުން މަންމަޔާ ދުރަށް ދިޔައީ. މަންމާ. ތިޔަވަރަށް ރޯންވީ ދެން ކިހާ ދުވަހެއް ވަންދެންތަ؟ ހުރި އެންމެ ދަރިއެއްނު. އަދި ވަކިވާން ޖެހުނު މީ އެންމެ ފުރަތަމަ ފަހަރު. އެކީ ޚިޔާލުވެސް ކުރެވޭނެއްނު. ވަކިވި ވަގުތު ކަލޭމެން އޭނަ ރޯލާނެ ދަނޑިވަޅެއްވެސް ނުދެމެއްނު. އެހެންވެ ހަމަ މަންމަ ފެނުމާއެކު މާ ބޮޑަށް އަސަރުކުރި ކަމުގަ ވެދާނެ. އާފާގު މި ޖުމްލަ ބުނެލި އޮމާން ގޮތުން އެންމެންނަށްވެސް އެއީ ތެދެއްކަމުގަ ޤަބޫލު ކުރެވުނެ. ހަމައެކަނި ފަލްކީ ފިޔަވައޭ. އޭނާގެ އެތެރެހަށީގާ އަލިފާންގަނޑު ގަދަޔަށް ރޯވަމުން އާދޭ. އޭ ބަލަ ކަލޭމެން އިށީނދެ. އަހަރެންގެ ބޯމައްޗަށް ސަވާރުވެގެން ތިޔަ ތިބީ ކީއްވެ؟ އަޅުގަނޑުމެން މަނިކުފާނުގެ އިސްތަށިފުޅަށް ސަވާރެއް ނުވަމު. ހީވަނީ ބެއްލެވުމުގެ ބާރު ދެރައީހެން. އާފާގު، މީ ހައްތާވެސް ފަލްކީގެ އެކުވެރި ކުދިން. ބަލަ ދަރިފުޅާ މިކުދިން އާފާގަށް ތައާރަފްކޮށްދޭންވީނު. މިއަދު ތިޔަހާ ހޭވެރިކަމެއް ނުހުންނާނެ. އަހަރެންގެ ނަމަކީ ޗޫޗޫ. މީ ނިއްކީ، މިހިރީ އަސްމާ، އެހެރީ ފައުޒިއްޔާ. އެނގޭ، އެނގޭ. ކައިވެނީގެ ދެވަނަ ދުވަހު އަބަދުވެސް އަންހެންވެރިން ތިބޭނީ ތިޔަގޮތަށް އަރައިގަންނަ ހިތުން. އާފީ، މިތާ މީ ބޮޑު އާފާތެއް. ހެނދުނު 9 ޖެހިއިރު މި މީހުން އަތުވެއްޖެ. ކަލެއާ ބައްދަލު ކޮށްލަން އެމީހުން ތިބީ ވަރަށް ބޮޑަށް ޝައުގުވެރިވެފަ. އެގޮތް މިގޮތުން ގޮސް 11 ޖަހަންދެން އަހަރެން ހިފޭއްޓި. އަހަރެންގެ ހިތްވަނީ ބޭބީއަށްޓަކާ ކެތްތެރިކަން ކުޑަވެފަ. އެކަމަކު ކަލޭމެންނަށް ދަތިކުރާކަށްވެސް އަހަރެންގެ ހިތެއް ނޭދޭ. މަންމާ، ކަލޭމެން އައުމަކީ އަހަރުމެންނަށް އީދެއް އައުން ކަހަލަ ކަމެއްނު. ތި އައީވެސް ހަމަ ވަރަށް ރަނގަޅު ވަގުތެއްގަ. ފަލްކީވެސް އެ ތެދުވީ ހަމަ ދެންމެ. ހެނދުނު ނާސްތާވެސް ހަމަ މި ދިނީ. ހާއި. އެހާ ލަހުންތަ ތެދުވީ ފަލްކީ؟ އާ، އާ. ރޭގަނޑު ހަތަރުދަމު ހޭލާ އުޅެފަ ހަމަ އެކަކަށްވެސް ބޮޑު ފަތިހަކާ ނުތެދުވޭނެއެއްނު. ލާނެތް ކުއްޖާ. ހަމަ ތެދެއް ބުނަންތަ މަންމާ؟ ފަލްކީ ތިޔަގެއަށް ދާނެ ކަމެއްވެސް ނުދާނެ ކަމެއްވެސް ބުނާކަށް ނޭނގެ. ނަމަވެސް އަހަރެން މިހާރު ބިރުގަންނަނީ ކުޑަ ދުވަސްކޮޅެއް ވާއިރަށް އޭނަ ތިޔައީ މަންމަ ކަމުގަވެސް ނުދެކޭނެތީ. ލާނެތް ކަމެއްވެސް ހުރޭ. ވާހަކަ ހަދާން ވަރަށް މޮޅެއްނު. ފަލްކީގެ ހިތުތެރޭގާ އަލިފާންގަނޑު ރޯވިއެ. މާތްކަލާނގެ ގަންދީފަ ބުނަން. އަހަރެން ފަލްކީއާ އިނީ ހަމަ މަންމަ ދެކެފަ. އަންހެނުން ގާވާ އެންމެ ރަނގަޅު ކަމަކީ އަބަދުވެސް ފަރިވެފަ ތިބޭކަން. އަހަރެންނަށް ވާހަކަ މި ދެއްކެނީ މާ އަދަބުކުޑަ ގޮތަކަށް ދޯ؟ ނޫނޭ. ކަލޭގެ އެއްވެސް ވާހަކައެއް އަހަންނަކަށް ނުބައެއް ނުވާނެ. މިވަގުތު ވޭޓަރު ސަޔާ އެހެން ސާމާނު ހިފައިގެން އަތުވެއްޖެ. އޭނާ ފޮނި ހެދިކާޔާ ސައި ހުރިހާ އެންމެންނަށް ބަހާދޭން ފަށައިފިއެ. ފޮނި އެއްޗެއް ކެއުމާމެދު މަންމަ ދެކޮޅު ހެދިއެ. ނަމަވެސް ސައިތައްޓެއް ނެގިއެ. މާތް އަންހެނުންނެއް މާ ގިނައެއްކޮށް ނުކާނެތަ؟ އާފާގު އެއްޗެތި ކުދިންނާ ދިމާއަށް ދިއްކޮށްލިއެ. ފުރަތަމަ އޭނާއަށް ދެއްވާ. އެއީވާ އަހަރެން ގައިން ފައިން އަޅެއްނު. މިހެން ބުނެފަ އާފާގު އިސްދަށަށް ޖަހާލިއެ. އަދި މެޓާކޮޅެއް ނަގާ ފަލްކީގެ އަނގަޔާ ދިމާއަށް ދިއްކޮށްލިއެ. އެވަގުތު ފަލްކީގެ ހިތަށް އެރީ އެ އަތުގާ ޖަހާފާ ދުރަށް ލުމަށެ. ނަމަވެސް އޭނާއަކަށް އެހެންނަކުން ނުހެދުނެ. އޭނާގެ އެކުވެރި ކުދިން ތިބީ އޭނާޔާ މެދު ރަހުމް އުފެދިފައި. މަންމަ އިނީ އޭނާގެ މައްޗަށް ޤުރްބާން ވެވޭ. އޭނާޔާ ދޭތެރޭ ކަންތައް ހިނގީ ކިހިނެއްކަމެއް ހަމަ އެކަކަށްވެސް ނޭނގޭ. ސަލާމަތްކަން އޮތީ އެ ކާލުމުގައި. އެވަގުތު އޭނާ ކުޑަކޮށް އަނގަ ހުޅުވާލުމުން އާފާގު ބުނެލިއެ. ތިޔަހެނެއް ނޫން. ހީނލާފަ. އާ، މިހާރު ތިހާ ހިސާބަށްވެސް ކަންތައް ހިނގައްޖެ. އަދި މިހިސާބަކަށް ނޫން. މިއަށްވުރެވެސް މައްޗަށް. މަންމަ ވިސްނާލިއެ. ބޭރަށް ނިކުންނަން ދާންވީތަ؟ މިހެން ހީކޮށްލާފާ، ބަހަނާއެއް ދައްކާލާފާ ބޭރަށް ނުކުމެއްޖެ. އެއަށްފަހު އެތާ ތިބި މީހުންނަށް ބޭނުން ކޮންމެ ވާހަކައެއް ދައްކާލާނެ ދަނޑިވަޅު ލިބިއްޖެ. އޭ ކަލޭ ކޮލުގަ ތިރި ކާކު ދަތް އެޅިތަނެއް؟ ފަލްކީ އިސްތަށް ޖެހިއެ. އޭނާގެ ލޮލުން އައި ކަރުނަ ފޮރުވަން އުޅުނީ ކަންނޭނގެ. ބަލާބަލަ، ލޯވެސް އެހެރީ ކިހާ ބޮޑަކަށް ފާރުވެފަ. ރޭ ހަތަރުދަމު އުޅުނީ ހޭލާ ދޯ؟ ފަލްކީ ހަމަ އެކައްޗެއްވެސް ނުބުންޏެ. ފިރިމަނިކުފާނު ނިކަން ވިދާޅުވެ ބައްލަވާ. އަހަންނަށް އެނގޭނީ ކިހިނެއް؟ އޭނާ އެމީހެއްގެ އަތުގަ ދަތްއެޅި މީހާ އޭނާ ކޮލުގަ ދަތްއެޅިތޯއްޗެއް. ފަލްކީ ކަކުލުގާ މޫނު ޖައްސާލިއެ. އޭނާ ބޭނުންވަނީ އޭނާގެ މޫނުމަތީގެ އަސަރުތައް ފޮރުވުމަށެ. އައްދޭ ކަލޭ ލަދުގަންނަނީ ދޯ؟ ތައުބާ. ރޭގަ އޭނަ އެއްގޮތަކަށްވެސް ލަދެއް ނުގަނެ. މިހާރު ދެން ކަލޭމެން ކުރިމަތީގަ ހެދިގެން އުޅެނީ ކީއްވެގެން ކަމެއް ނޭނގެ. ފަލްކީ، ރޭގެ ވާހަކަތައް ކިޔާދެންތަ؟ ޕްލީޒް، ޕްލީޒް. ވާނީ ހަމަ ކޮންމެހެން ވެސް އެ ވާހަކަތައް ބުނެދޭން. ފަލްކީ އަނެއްކާވެސް ކަކުލުގާ މޫނު ޖައްސާލިއެ. އާ، ބުނެދޭނެ ޝަރުތެއްގެ މައްޗަށް. ފަލްކީގެ ހިތް ބާރަށް ތެޅިގަތެ. އަހަރުމެން ގަބޫލު، ގަބޫލު. ބުނަންތަ؟ ކަލޭމެން މި ވަގުތު އެހަށް ފަލްކީ ދޫކޮށްލާ. އެ ބޭޗާރާ ރޭ ހަތަރުދަމު އުޅުނީ ހޭލާ. މިރޭ މީ ވަލީމާ ޕާޓީ ރޭ. އަނެއްކާވެސް އުޅެންޖެހޭނީ ހޭލާ. މިހާރު ދެން 2-3 ގަޑިއިރު ނިދާލިޔަ ދޭ. ދެން އޮންނަ ބައްދަލުވުމުގަ އަހަރެން ހުރިހާ ވާހަކައެއް ކިޔާދޭނަން. އެންމެ ރަނގަޅު. ބުނޭ ފަލްކީ ދާން ވީތަ؟ ފަލްކީ އެކައްޗެކޭވެސް ނުބުންޏެ. ތެދުވެގެން އެނދާ ހިސާބަށް ހިނގައްޖެ. އެއާއެކު ބަނޑުވަތަށް ވެއްޓިގެންފިއެ. ހުރިހާ އެންމެން ވިސްނީ އެއީ އިޝާރާތެއް ކަމުގެ. އެއަށްފަހު ދެވަނަ ބައްދަލުވުމަށް އާފާޤް ލައްވާ ވަޢުދު ކުރުމަށްފަހު ބޭރަށް ނުކުމެއްޖެ. މަންމަ އެތެރެއަށް ވަދެއްޖެ. ފަލްކީއަށް ކީއްތަ ވީ؟ މަންމާ، އޭނަ މާ ބޮޑަށް ވަރުބަލިވީ. 2-3 ގަޑިއިރު ނިދާލަން ބޭނުންވަނީ. އެހެންތަ؟ އެހެންވިއްޔާ އަހަރެން ވެސް ދަނީ. އެ ކުދިންކޮޅު އެމީހުންގެ ގޭގެއަށް ލާދޭން ޖެހޭނެ. ހަވީރު ބައްދަލުވާނަން އިނގޭ. އާ، ހަމަ ގައިމު. ހިންގަވާ. ކާރާ ހަމަޔަށް އަހަރެން ވެސް ދާނަން. އާފާގު މާދައިތަޔާއެކު ހިނގާގަތެ. ކާރާ ހަމަޔަށް ދެވެންދެން ވެސް މާދައިތަ ހައްދާލުމުގެ ގޮތުން ވާހަކަތައް ހަދަހަދާގެން ދެއްކިއެ. ހިނގާލެއް ރީތިކަމާ، ފައިވާނުގެ ނަލަކަމާ، ސާޅީގެ ފާޑުވެރިކަމާ، މިފަދަ ވާހަކަތަކުން މާދައިތަޔަށް ތާރީފު ކުރަމުން ދިޔައެ. މިހެންކަމުން އޭނާގެ ދަރިފުޅުގެ ނަސީބު ރަނގަޅުކަމުގެ މައްޗަށް ފަޚުރުވެރިވިއެ. ހަފްތާގެ ވާހަކަ.